కార్తీక మాసంలో ప్రతిరోజు కూడా పర్వదినమే. ఈరోజు కార్తీక మాసం శ్రవణ నక్షత్రం. శ్రవణ నక్షత్రంతో శ్రావణంతో కలిసినటువంటి ఈరోజు కోటి సోమవార సమానంగా భావిస్తూ ఉంటారు. ఈరోజు పార్వతీ పరమేశ్వరుని ఆది దంపతులను కైలాస పర్వత సహిత ఆది దంపతులకు ప్రత్యేక పూజా కార్యక్రమాన్ని మనం నిర్వర్తించుకోబోతున్నాం. మరి కాసేపట్లో ఆ చక్కటి పూజా విధానాన్ని అర్చక వరేణ్యులు మీ చేత సంకల్పం చెప్పిస్తారు. మీ చౌకీల మీద పూజా సామాగ్రి ఉంది, చక్కగా పూజా కార్యక్రమాన్ని నిర్వహించుకుందాం. కైలాస పరమేశ్వర అనుగ్రహ పూజను ప్రారంభించవలసిందిగా అర్చక బృందాన్ని కోరుతున్నాం. ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सेदसादनम्। श्रीमन्महागणाधिपतये नमः। देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रियवतु। श्रीमहासरस्वत्यै नमः। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। वेदवातस्य वर्धने मुरारवृष्णस्य बृहतः वेदाये अध्यासाते। श्री वेदपुरुषाय नमः। श्री गुरुभ्यो नमः। हरिः ओम्। देवीं वाचमजनयं तदेवास्तां विश्वरूपाः पशवो वदन्ति। सा नो मन्द्रे समोर्जन्तुहानाधेनुर्वागस्मानमसुष्टुदैतो। अयं मुहूर्तः सुमुहूर्तो अस्तु। एतत् सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला। तया संस्मरणात् त्वं सा सर्वतो जयमङ्गलम्। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः। येषामिन्देवरश्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारौ दातारौ सर्वसम्पदाम्। अभिरामं श्रीरामं भूय भूय नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। श्रीमन्नारायण नमोऽस्तु ते। ॐ श्री लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शची पुरन्दराभ्यां नमः। अरुन्धती वासिष्ठाभ्यां नमः। श्री सीतारामाभ्यां नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः। शुभमस्तु। आचम्य हस्तं प्रक्षालय। ॐ केशवाय स्वाहा। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। ॐ गोविन्दाय नमः। विष्णवे नमः। मधुसूदनाय नमः। त्रिविक्रमाय नमः। वामनाय नमः। श्रीधराय नमः। ऋषिकेशाय नमः। पद्मनाभाय नमः। दामोदराय नमः। संकर्षणाय नमः। वासुदेवाय नमः। प्रद्युम्नाय नमः। अनिरुद्धाय नमः। पुरुषोत्तमाय नमः। धोक्षाय नमः। नारसिंहाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। श्रीकृष्णाय नमः। श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः। एतेषां विरोधेन ब्रह्मकर्म समारभे दैवी गायत्री छंद ప్రాణాయామే వినియోగః। ఓం భూః। అందరూ కూడా కుడి చేత్తో ముక్కు పట్టుకుని ప్రాణాయామం చేయండమ్మా. ప్రాణాయామం గనక తెలియకపోతే ఓంకారాన్ని 5 మార్లు పఠించండి మనస్సులో. ఓం భూః ఓం భువః ఓం సువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం ఆపో జ్యోతిరసోమృతం బ్రహ్మ భూర్భువస్సువరోం. అందరూ కూడా ఆ వెనకున్న కైలాస పర్వతానికి, ఆ ముందు ధ్యానముద్రలో ఉన్న సాక్షాత్ ఆ పరమేశ్వరుడికి, ఆది దంపతులకి, హరిహర పుత్రులైనటువంటి గణపతి, సుబ్రహ్మణ్య స్వామి, వట్రివేలు మురుగనికి, అయ్యప్పకు కూడా నమస్కారం చేయండి. మమ అనుకోండి. మమ యజమానస్య ఉపాధృత క్షయద్వారా శ్రీ పరమేశ్వర మధ్యస్య శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోః రాజ్ఞయా ప్రవర్తమానస్య అద్య బ్రాహ్మణः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलयुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे। श्रीशैलस्य वायव्यप्रदेशे कृष्णा गोदावर्योः नदीमध्यप्रदेशे कैलासपर्वत श्री पार्वती परमेश्वर स्वामी देवता दिव्यचरणसन्निधौ कोटिदीपोत्सव महायज्ञदिव्यचरणसन्निधौ अस्मिन् वर्तमान व्यवहारिकचान्द्रमाणेन स्वस्ति श्री चान्द्रमान मन्मथनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षेत्याः सप्तम्यायां सौम्यवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषविशिष्टाय శుభతిథౌ అస్య యజమానస్య. అందరూ కూడా ఈరోజు పరమ విశేషమైనటువంటి పరమ పుణ్యప్రదమైనటువంటి అద్భుతమైనటువంటి పూజా కార్యక్రమం. ఆ పేరులోనే ఉందమ్మా, కైలాస పర్వత సహిత పార్వతీ పరమేశ్వర. అంతే చెబితే ఊరుకోకుండా కైలాస పర్వతం అంటే కుటుంబం అంతా ఉంటాం, మేము ముగ్గురం కూడా వస్తామన్నారట పిల్లలు. సరే రండ్రా వెళ్దాం, వాహనాలు బాగానే ఉన్నాయి, మీ వాహనాలు మీకే ఉన్నాయిగా, నెమలి వాహనం నీకుందిగా, ఎలుక వాహనం నువ్వు ముందుగా బయలుదేరయ్యా చిన్నగా వెళ్తుందని. అలాగే మణికంఠుడిది ఇంకా తెలుసుగా, ఆ వాహనాలు ఎక్కేసి వాళ్ళని కూడా రమ్మన్నారు. మొత్తం కైలాసం వచ్చేసింది. ఆ కైలాస పర్వతంలో ఆ పైన పూజ జరుగుతోంది, ఇక్కడ జరుగుతోంది. మీ చోట మీ చౌకీల వద్ద కూడా శివలింగాన్ని ఆత్మలింగాన్ని ఇచ్చినట్టుగా మీకు ఒక్కొక్క శివలింగాన్ని ఇచ్చేశాడు పరమాత్ముడు ఈ సంవత్సరం. పోయినసారి అలా శివలింగ ముద్రలు అవి వేశాం. అలా కాదని పరమేశ్వరుడు కైలాసం నుంచి చెప్పాడు, స్వయంగా మీ వద్దకే వస్తానని. ఆ పూజ జరుగుతోంది కైలాస పర్వత సహిత, అక్కడ పర్వతానికి పరమేశ్వరుడికి పార్వతీ పరమేశ్వరుడికి జరుగుతోందమ్మా. అలాగే ప్రతిరోజు కూడా ఇలాంటి విశేష కార్యక్రమాలు ఉన్నాయి. త్వరలో స్వర్ణలక్ష్మి అమ్మవారు రాబోతోంది మనకి వేలూరు నుంచి, ఆ దర్శనం జరగబోతోంది. అలాగే శ్రీశైల కళ్యాణం, యాదాద్రి నరసింహస్వామి కళ్యాణోత్సవాలు ఇవన్నీ ఉన్నాయి. ఇక మనం పూజలోకి వెళ్దాం. అందరూ కూడా ఒక్కసారి మీ గోత్రాన్ని స్మరించుకోండి మనస్సులో. గోత్రస్య మీ పేర్లు చెప్పుకోండి అమ్మా. నామధేయస్య ముందుగా భర్త పేరు చెప్పుకోండి. ధర్మపత్ని ఆడవాళ్ల పేర్లు చెప్పుకోండి అమ్మా. ధర్మపత్ని సమేతస్య పిల్లల పేర్లు చెప్పుకోండి ఒక్కసారి. చిరంజీవినః సపుత్రస్య సపుత్రికస్య. అలాగే మీ పైన పెద్దవాళ్ల పేర్లు కూడా ఒక్కసారి స్మరణ చేసుకోండి. మమ సహ కుటుంబం అనుకోండి అందరూ కూడాను. లోక కళ్యాణార్థం అస్మిన్ దేశే అస్మిన్ రాష్ట్రే అస్మిన్ పట్టణే అస్మిన్ గ్రామే స్థితానాం సర్వేషాం భక్తజనానాం నానా గోత్రానాం నానా నామధేయానాం తత్సహ కుటుంబానాం లోక కళ్యాణార్థం సమస్త జన సంతోషకరణార్థం సమస్త అతివృష్టి అనావృష్టి బాధా నివృత్తి ద్వారా సకాల పరిపూర్ణ వర్ష ఫల ప్రాప్త్యర్థం అఖండ ఐశ్వర్యాభివృద్ధ్యర్థం దినదినాభివృద్ధ్యర్థం పార్వతీ పరమేశ్వర సంపూర్ణ అనుగ్రహ కృపా కటాక్షబల సిద్ధ్యర్థం కార్తీక మాస కోటి సోమవార శ్రవణ నక్షత్ర సహిత కోటి సోమవార శుభ సమయే కైలాస పర్వత సహిత పార్వతీ పరమేశ్వర పూజార్చనం కరిష్యే. ఏషాం ప్రథమతః మహాగణపతి ప్రార్థనం కరిష్యే. చేతులు జోడించి ముందుగా గణపతిని ప్రార్థన చేయండి అమ్మా అందరూ కూడాను. ఓం గణానాన్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమో జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన శృణ్వన్నోతిభిः సేదసాదనం. శ్రీమన్మహాగణాధిపతయే నమః. ప్రార్థన పూర్వక నమస్కారాం సమర్పయామి. సర్వోపచార పూజాం సమర్పయామి. శ్రీ పార్వతీ పరమేశ్వర కైలాస పర్వత సహిత పార్వతీ పరమేశ్వర పూజార్చనం కరిష్యే. ఆ వెనకున్న కైలాస పర్వతాన్ని, పరమేశ్వరుణ్ణి, పార్వతీ అమ్మవారిని మనసారా మనస్సులో ధ్యానం చేయండి అమ్మా. ఓం ఓంకార మంత్ర సంయుక్తం నిత్యం ధ్యాయంతి యోగినః కామదం మోక్షదం తస్మై ఓంకారాయ నమో నమః. నమస్తే దేవదేవేశ నమస్తే పరమేశ్వర నమస్తే వృషభారూఢమకారాయ నమో నమః. శివం శాంతం మహాదేవం మహాత్మానం మహాపాతకనాశనం మహాపాపహరం వందే మకారాయ నమో నమః. శివం శాంతం జగన్నాథో లోకానుగ్రహకారకం శివమేకం పరం వందే శికారాయ నమో నమః. వాహనం వృషభో యస్య వాసుకీ కంఠభూషణం వామే శక్తిధరం వందే మకారాయ నమో నమః. యత్ర కుత్ర స్థితం దేవం సర్వవ్యాపనమీశ్వరం యల్లింగం పూజయేన్నిత్యం యకారాయ నమో నమః. దుర్గే కాత్యాయనీ దేవి జాంభవి శంకర ప్రియే మయా భక్త్యా కృతాం పూజాం గృహాణత్వం పరమేశ్వరి. గౌరేర్మిమాయ సలిలాని దక్షత్యేకపతి ద్విపది సా చతుష్పది అష్టాపది నవపది బభూషి సహస్రాక్షర పరమే వ్యోమన్. కైలాస పర్వత సహిత పార్వతీ పరమేశ్వర స్వామినే నమః. ధ్యాయామి. అందరూ కూడా మీ చౌకీల వద్ద ఉన్న శివలింగం దగ్గర రెండు అక్షితలు వేసి నమస్కారం చేయండి. ధ్యానం సమర్పయామి, ఆవాహయామి, సువర్ణరత్నఖచిత హేమసింహాసనార్థమక్షతాం సమర్పయామి. శ్రీ పార్వతీ పరమేశ్వర కైలాస పర్వత దేవతాయై నమో నమః. పాదయోః పాద్యం సమర్పయామి. హస్తయోః అర్ఘ్యం సమర్పయామి. ముఖేః శుద్ధ ఆచమనీయం సమర్పయామి. ఔపచారిక స్నానో ఓం సద్యో జాతం ప్రపద్యామి సద్యో జాతాయ why నమో నమః. భవే భవేనాది భవే భవస్తమాన్ భవోద్భవాయ నమః. వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కాలాయ నమః కలవికరణాయ నమో బలవికరణాయ నమో బలాయ నమో బలప్రమథనాయ నమః సర్వభూతదమనాయ నమో మనోన్మనాయ నమః. ఘోరేభ్యో ఘోరేభ్యో ఘోర ఘోరతరేభ్యः సర్వేభ్యः సర్వశర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యः. తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. ఈశానः సర్వవిద్యానామీశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మ శివో మే అస్తు సదా శివో. ఓం శాంతి శాంతి శాంతి. స్నానం సమర్పయామి. స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. వస్త్రోపవీతార్థే ఆభరణార్థే అక్షతాం సమర్పయామి. యజ్ఞోపవీతార్థాన్ అక్షతాం సమర్పయామి. గంధద్వారాన్ దురాదర్శాం నిత్యపుష్టాంగరీషిణీం సర్వభూతానాం దామిహోపహ్వయే శ్రియం. శ్రీగంధాన్ ధారయామి. త్రయంబక విలేపనం సమర్పయామి. హరిద్రాచూర్ణం కుంకుమ విలేపనాన్ని సమర్పయామి. బిల్వదలైః పుష్పైః పూజయామి. అందరూ కూడా అక్షతలతో పసుపుతో కుంకుమతో విడి పుష్పాలతో మీ దగ్గరున్న శివలింగాన్ని కొద్ది కొద్దిగా వేస్తూ పూజ చేయండి. స్వయంగా మీతో ఆ యొక్క శివుడి యొక్క అష్టోత్తర నామాలు ఒక్కొక్క నామాన్ని మీతో చెప్పిస్తూ ఆ వెనక పూజ జరుగుతూ ఉంటుంది. పర్వతం దగ్గర ఉన్న పరమేశ్వరుడికి స్వయంగా కైలాసంలో ఉన్నట్టుగా భావించండి అందరం కూడాను. ఇది కైలాస ప్రాంగణం. నిజంగా మనం ఎవరము ప్రత్యక్షంగా కైలాసాన్ని చూడకపోయి ఉండొచ్చు, ఇక్కడ చూస్తూ ఉన్నాం. కార్తీక మాసంలో కైలాసం దాకా వెళ్ళి దర్శనం చేసుకునే భాగ్యం మనకు కలిగింది. కైలాసంలోనే ఉన్నాం. కైలాసంలో మనం పూజ చేస్తున్నట్టుగా భావించి ఒక్కొక్క పుష్పము కానీ అక్షతలు కానీ ఏ ద్రవ్యం ఉంటే పూజా ద్రవ్యంతో లేచి ఎవరూ చెయ్యొద్దమ్మా, కూర్చొనే చెయ్యాలి. పూజ చేస్తూ ప్రతి నామాన్ని గట్టిగా చెబుతూ ఉండాలి. ముందుగా 3 మార్లు చెప్పిస్తాను. ఆ 3 మార్లు చేతులు పైకెత్తి, ఇక్కడన్నీ కైలాస పర్వతాలు రావాలి మనకి. చేతులు పైకెత్తి కైలాస పర్వతాల్లాగా చేతులన్నీ పైకెత్తి నమస్కారం చేసి చెప్పాలమ్మా. ఓం శివాయ నమః. గట్టిగా వినపడాలి, కైలాసానికి వినపడాలి. ఓం శివాయ నమః. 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 ప్రతి నామాన్ని నేను చెబుతూ ఉంటాను. 108 నామాలు. కార్తీక మాసం కోటి సోమవారం ఈ రోజు, అంటే శ్రవణ నక్షత్రం వచ్చిన రోజు కోటి సోమవారం అమ్మ. అనంత కోటి ఫలితాలు మనకు వస్తాయి పూజా కార్యక్రమం ద్వారా, ఆ పూజా విశేషం ద్వారా. 108 నామాలు చెప్పడం ద్వారా ఇంకా విశేషమైన పుణ్య ఫలితాలు కలుగుతాయి. అందరూ ఆ నామాన్ని గట్టిగా చెబుతూ ఉండండి. ఓం శివాయ నమః. ఓం శివాయ నమః. ఓం మహేశ్వరాయ నమః. ఓం మహేశ్వరాయ నమః. ఓం శంభవే నమః. ఓం శంభవే నమః. ఓం పినాకినే నమః. ఓం పినాకినే నమః. ఓం శశిశేఖరాయ నమః. ఓం శశిశేఖరాయ నమః. ఓం వామదేవాయ నమః. ఓం వామదేవాయ నమః. ఓం విరూపాక్షాయ నమః. ఓం విరూపాక్షాయ నమః. ఓం కపర్దినే నమః. ఓం కపర్దినే నమః. ఓం నీలలోహితాయ నమః. ఓం నీలలోహితాయ నమః. ఓం శంకరాయ నమః. ఓం శంకరాయ నమః. ఓం శూలపానయే నమః. ఓం శూలపానయే నమః. ఓం ఖట్వాంగినే నమః. ఓం ఖట్వాంగినే నమః. ఓం విష్ణువల్లభాయ నమః. ఓం విష్ణువల్లభాయ నమః. ఓం శిపివిష్టాయ నమః. ఓం శిపివిష్టాయ నమః. ఓం అంబికానాథాయ నమః. ఓం అంబికానాథాయ నమః. ఓం శ్రీకంఠాయ నమః. ఓం శ్రీకంఠాయ నమః. ఓం భవాయ నమః. ఓం భవాయ నమః. ఓం శర్వాయ నమః. ఓం శర్వాయ నమః. ఓం శివాయ నమః. ఓం శివాయ నమః. ఓం త్రిలోకేశాయ నమః. ఓం త్రిలోకేశాయ నమః. ఓం శితికంఠాయ నమః. ॐ शितिकण्ठाय नमः। ॐ शिवाप्रियाय नमः। ॐ शिवाप्रियाय नमः। ॐ उग्राय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कपालिने नमः। ॐ कामारये नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ गंगाधराय नमः। ॐ गंगाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ ललाटाक्षाय नमः। ॐ कालकालाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधये नमः। ॐ कृपानिधये नमः। ॐ भीमाय नमः। ॐ भीमाय नमः। ॐ परशुहस्ताय नमः। ॐ परशुहस्ताय नमः। ॐ मृगपानये नमः। ॐ मृगपानये नमः। ॐ जटाधराय नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषाङ्काय नमः। ॐ वृषाङ्काय नमः। ॐ वृषभारूढाय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सोमप्रियाय नमः। ॐ सोमप्रियाय नमः। ॐ सर्वमयाय नमः। ॐ सर्वमयाय नमः। ॐ त्रयीमूर्तये नमः। ॐ त्रयीमूर्तये नमः। ॐ अणीश्वराय नमः। ॐ अणीश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ परमात्मने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ हविषे नमः। ॐ हविषे नमः। ॐ यज्ञमयाय नमः। ॐ यज्ञमयाय नमः। ॐ सोमाय नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्दर्शाय नमः। ॐ दुर्दर्शाय नमः। ॐ गिरीशाय नमः। ॐ गिरीशाय नमः। ॐ गिरिशाय नमः। ॐ गिरिशाय नमः। अनंगाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ भर्गाय नमः। ॐ गिरिधन्विने नमः। ॐ गिरिधन्विने नमः। ॐ गिरिप्रियाय नमः। ॐ गिरिप्रियाय नमः। कृत्तिवाससे नमः। ॐ कृत्तिवाससे नमः। पुरारातये नमः। पुरारातये नमः। ॐ भगवते नमः। ॐ भगवते नमः। ॐ प्रमथाधिपाय नमः। ॐ प्रमथाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ मृत्युञ्जयाय नमः। सूक्ष्मतनवे नमः। ॐ सूक्ष्मतनवे नमः। जगद्व्यापिने नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरवे नमः। ॐ जगद्गुरवे नमः। ॐ व्योमकेशाय नमः। ॐ व्योमकेशाय नमः। ॐ महासेनजनकाय नमः। ॐ महासेनजनकाय नमः। चारुविक्रमाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ रुद्राय नमः। भूतपतये नमः। ॐ भूतपतये नमः। स्थानवे नमः। ॐ स्थानवे नमः। ॐ अहिर्बुद्धियाय नमः। ॐ अहिर्बुद्धियाय नमः। दिगंबराय नमः। ॐ दिगंबराय नमः। अष्टमूर्तये नमः। ॐ अष्टमूर्तये नमः। अनेकात्मने नमः। ॐ अनेकात्मने नमः। सात्विकाय नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शुद्धविग्रहाय नमः। शाश्वताय नमः। ॐ शाश्वताय नमः। ॐ खण्डपरशवे नमः। ॐ खण्डपरशवे नमः। ॐ अजाय नमः। ॐ अजाय नमः। ॐ पाशविमोचकाय नमः। ॐ पाशविमोचकाय नमः। ॐ मृडाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ देवाय नमः। महादेवाय नमः। महादेवाय नमः। ॐ अव्ययाय नमः। ॐ अव्ययाय नमः। हरये नमः। ॐ हरये नमः। ओषदन्तभिदे नमः। ॐ ओषदन्तभिदे नमः। अव्यग्राय नमः। ॐ अव्यग्राय नमः। ॐ దక్షాధ్వరహరాయ నమః। ॐ దక్షాధ్వరహరాయ నమః। మా 100 నామాలు పూర్తి చేసుకున్నాం. ఇంకా 8 నామాలున్నాయి, 108. ఆ 8 నామాలు అయ్యేంతసేపు కైలాస పర్వతాలు రావాలి. కైలాస పర్వత పూజ ఇది. అందరం కూడా చేతులు పైకెత్తాలి, గట్టిగా చెప్పాలి 8 నామాలు. కైలాసం మొత్తము మన కంఠాలే వినపడాలి. మన యొక్క కైలాస పర్వత పూజ కైలాస పర్వతం దాకా వెళ్ళాలి. అక్కడున్న ప్రమథగణాలు, నంది, భృంగి వాళ్ళు కూడా ఈ నామం చెప్పాలి. అంత గట్టిగా చెబుదాం. ఓం హరాయ నమః। ఓం హరాయ నమః। ఓం పూషదంతభిదే నమః। ఓం పూషదంతభిదే నమః। ఓం అవ్యగ్రాయ నమః। ఓం అవ్యగ్రాయ నమః। ఓం భగనేత్రభిదే నమః। ఓం భగనేత్రభిదే నమః। ఓం అవ్యక్తాయ నమః। ఓం అవ్యక్తాయ నమః। ఓం సహస్రాక్షాయ నమః। ఓం సహస్రాక్షాయ నమః। ఓం సహస్రపదే నమః। ఓం సహస్రపదే నమః। ఓం అపవర్గప్రదాయ నమః। ఓం అపవర్గప్రదాయ నమః। ఓం అనంతాయ నమః। ఓం అనంతాయ నమః। ఓం తారకాయ నమః। ఓం తారకాయ నమః। ఓం పరమేశ్వరాయ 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 నమః। నమః పార్వతీపతయే। హర హర మహాదేవ హర శంభో శంకర హర హర మహాదేవ హర హర మహాదేవ శంభో శంకర శంభో శంకర హర మహాదేవ శంభో శంకర శంభో శంకర బోలా శంకర భగవానికి పరిమళపత్ర పుష్పార్చన పూజాం సమర్పయామి. ధూపం వనస్పత్యుద్భవైః దివ్యై నానాగంధైః సమర్పయామి నైవేద్యం. ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. సత్యం వర్తేన బృహించామి అమృతమస్తు అమృతవస్త్రమసి అవసరార్థం అమృతఫలాన్ అర్థం త్వా సత్యేన బృహించామి అమృతమస్తు అమృతవస్త్రం అవసరార్థం అమృతఫలాన్ నివేదయామి. ఓం ప్రాణాయ స్వాహ, స్వపానాయ స్వాహ, ఓం జ్ఞానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ. బ్రహ్మణే నమః. మధ్యే మధ్య అమృతవాణి సమర్పయామి. ఉత్తరాభోజనం ఉత్తరాభోజనం సమర్పయామి. ఓం హంతాంబూలం భూమి భరేశ కర్పూరే నాగవల్లి తాంబూలం సమర్పయామి. అధ నీరాజనో. అమ్మా, పరమేశ్వరుడికి పార్వతీదేవికి కైలాస పర్వతానికి హారతి జరుగుతోంది. మంగళ వాయిద్యాలు పైకెత్తి కొట్టాలి, పరమాత్ముడికి వినపడాలి. ఓం అఘోరేభ్యో ఘోరేభ్యో ఘోరఘోరతరేభ్యః సర్వేభ్యः సర్వసర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యః. ఓం హిరణ్యపాత్రం మధో పూర్ణం దధాతే మధం యోధానేతి ఏకధా బ్రహ్మణ ఉపహరతి ఏకధైవ దదమాన ఆరుస్తేజో దధాతే. ఆనందకర్పూర దివ్య నీరాజనం సమర్పయామి. నిత్య శ్రీరస్తు నిత్య సన్మంగళాని భవంతు. సన్నం శ్రీరస్తు సమస్త భవంతు. కర్పూర నీరాజనం సమర్పయామి. శుద్ధాచమనీయం సమర్పయామి. నమస్కరోమి. హారతి కళ్ళకత్తుకోండమ్మా. జై బలో భోలా శంకర భగవానికి.